오늘이 입추. 아, 뭐가 지금 짜글짜글하다. 자, 오늘 이래전 나온 데는 대천 하나누마트. 이거 영상을 처음 보시는 분들은 아실 것 같은데, 지금은 여기가 지하 2층으로 해서 공사가 다 이제 안에서는 지금 뭔 작업을 하고 있겠죠. 처음에 맨 땅에다가 철근만 잔뜩 꽂아놓은 것 같더구만. 이제 지상 1층은 다 정리가 돼가네요. 내년쯤 완공이 되려나 어쩌려나. 차들은 지금 나까지 4대, 여기 앞에 파도차까지 5대 대기 중. 이게 나도 이렇게 찍을 때는 모르는데 지나고 나면 이게 참 변화가 빨리 보이는 것 같더라고. 이게 한겨울에 시작한 것 같은데, 터파기 작업 처음 한 게 벌써 이렇게 많이 바뀌었네요. 아, 뜨겁다. 뜨거워. 하지만 입추요. 오늘 뭐 입추하고 찬바람 난 거에 대해서 얘기했는데, 여기 독자님들은 찬바람 난 거 아실라는지. 왜 말복 전에 찬바람이 나잖아요, 아침 저녁으로. 뭐 이래전 저 영상을 찍으려 했더니 틀렸네. 너무 오래 대기가 길어졌을 것 같아서. 여기까지 합니다. 이래전.